장미랑 2편입니다. 행궁동 데이트 2편입니다. 뚜벅뚜벅. 가기 전에 영국풍 카페 저녁 모습도 보여줄게요. 저녁에 와도 분위기 미쳤을 것 같습니다. 카페 이름은 모르지만 저희가 식사한 바로 앞에 자리한 카페입니다. 가운데 거울에서 거울샷도 찍을 수 있음. 창가로 보이는 행궁동. 행궁동에 오면 항상 행궁동에서 살고 싶다는 생각을 합니다. 브리셀 프라이를 먹으러 갑니다. 총총. 몰랐는데 여기가 본점이래요. 저희는 스트레이트 컷으로 치폴레랑 트러플 마요 소스로 먹었습니다. 장미는 운전해야 돼서 저만 맥주 한 잔 먹어줘. 친구가 다음에 행궁동 오면 가보고 싶대요. 미식가의 주방? 약간의 산책을 하고 다시 분위기 색다른 카페로 입장함. 카페 내부가 가을과 너무 어울리고 힙했어요. 앞으로 황금 연휴를 어떻게 보낼지 기대가 되고 다음에는 애들이랑 행궁동 다 같이 와봐야겠어요. 수원시장님, 행궁동 주차장 자리 많이 늘려주세요. 잘 놀았다 장미야. 그럼 다음 영상에서 만나요.